డాక్టర్ గారు, నాకెప్పుడూ దగ్గొస్తూ ఉంటుంది. డాక్టర్ని సంప్రదిస్తే స్కాన్ చేసి థైరాయిడ్ గ్లాండ్ పక్కన కండ పెరిగిందన్నారు. మందులిచ్చారు. మందులతో దగ్గు తగ్గింది. తర్వాత జీఆర్డీ సమస్య వచ్చింది. గొంతులో ఏదో గడ్డలా అడ్డుపడ్డట్టుగా ఉంటుంది. చెవిపోటు కూడా వస్తుంది. ఈ సమస్యకు పరిష్కారం ఉందా తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీరు దగ్గు వస్తుందని చెప్పారు, అలాగే థైరాయిడ్ గ్లాండ్ పక్కన ఏదో స్వెల్లింగ్ అన్నారు, తర్వాత చెవి నొప్పి వస్తుందన్నారు, అలాగే గొంతులో గడ్డలాగా ఉందన్నారు. ఇవన్నీ చెప్పేదానికే ముందు మీరు అంటే మేలా ఫిమేలా అనేది ఒకటి, రెండోది ఏజ్ ఎంత అనేది ఇది చాలా ముఖ్యం. ఏ వయసులో ఏ ప్రాబ్లమ్స్ వస్తాయనేది, అంతేకాకుండా వేరే ఇంకేమైనా అలవాట్లు ఉన్నాయా అనేది ఒకటి. ఇవన్నీ ముఖ్యం. అంటే సింపుల్గా మీరు అడిగిన సమస్యకి సమాధానం చెప్పడం అంత సులభం కాదు, ఎందుకంటే వెరీ కాంప్లికేటెడ్. మీరు చెప్పేయని కరెక్ట్ అయితే డీటెయిల్డ్ ఈఎన్టీ ఎగ్జామినేషన్ చేయాల్సి ఉంటుంది. అంటే దగ్గు అన్నారు మెయిన్గా. అంటే దగ్గుకి రకరకాల కారణాలు ఉంటాయి ఈఎన్టీలో. అంటే యూజువల్గా గొంతులో టాన్సిల్స్ లాంటివి ఎన్లార్జ్ అయ్యి ఇన్ఫెక్షన్ ఉంటే దగ్గు రావచ్చు, పొడి దగ్గు. అలాగే చిన్నపిల్లలు అయితే ముక్కు వెనకాల అడినాయిడ్స్ లాంటివి ఎన్లార్జ్ అయ్యి ఉంటే కాఫ్ రావచ్చు. అంతేకాకుండా సైనసైటిస్ ఈజ్ ఆల్సో కామన్ కాజ్ ఫర్ డ్రై కాఫ్. అలాగే ఈ యాసిడ్ రీఫ్లక్స్ వల్ల కూడా ఈ నైట్ పడుకున్నప్పుడు అలా డ్రై కాఫ్ వచ్చేదానికి అవకాశం ఉంటుంది. ఇవన్నీ లేకపోతే అలర్జీ, అంటే మేబీ అలర్జిక్ టు సంథింగ్ ఇన్ ద అట్మాస్ఫియర్. ఇట్ కుడ్ బి డస్ట్ ఆర్ పొల్యూషన్, కోల్డ్ వెదర్ ఆర్ వాట్ ఎవర్. ఈ అలర్జీ కూడా వల్ల కూడా మీకు దగ్గు వస్తూ ఉండొచ్చు. దగ్గు అనేది ఈఎన్టీలో యూజువల్గా డ్రై కాఫ్ ఈజ్ కామన్ సిమ్టమ్. నేను చెప్పినవన్నీ కారణాలు కాబట్టి మీ గొంతులో అలాగే నోస్లో కూడా ఎండోస్కోపిక్ ఎగ్జామినేషన్ ద్వారా పరీక్ష చేస్తే అప్పుడు మీ ప్రాబ్లంకి కారణం గొంతులో మీరు అన్నట్టే గడ్డలాగా ఏమైనా ఉందా, లేకుంటే ఒక్కొక్కసారి గొంతులో యాసిడ్ రిఫ్లక్స్ వల్ల కూడా ఫిమేల్స్లో కామన్గా గొంతులో ఏదో అడ్డుపడినట్టు అని చెప్తుంటారు. అలాగే గ్లోబస్ అనే సిమ్టమ్, అంటే ఏమి ఉండదు చూస్తే ఎగ్జామినేషన్లో, బట్ పేషెంట్ విల్ హ్యావ్ క్రైకోఫెరింజల్ స్పాజమ్. అంటే ఈ అన్నవాహిక బిగినింగ్లో ఒక కండరం ఉంటుంది, అది ముడుచుకోవడం తెరుచుకోవడం వల్ల ఈ స్పాజమ్ వచ్చి గొంతులో ఏదో ఉన్నట్టు కూడా ఉంటుంది. కాబట్టి మీరు అడిగిన ప్రశ్నకు ఇవన్నీ చూడాల్సి ఉంటుంది. అందుకని దగ్గరున్న ఈఎన్టీ సర్జన్ కలిసి డీటెయిల్డ్ ఎగ్జామినేషన్ చేయించుకొని మీ సమస్యకు ఏ కారణమో తెలుసుకొని దాన్ని ట్రీట్ చేయాల్సిన అవసరం ఉంటుంది.